హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు కదా, మనకి ఇవి మెట్టవాటం జాతి కోళ్ళు. ఇవి మనకు పందాలకు కూడా ఉపయోగించుకుంటూ ఉంటారు, బ్రీడర్గా ఉపయోగించుకుంటూ ఉంటారు. అయితే వాటికి దెబ్బలు తాకినప్పుడు, గాయాలైనప్పుడు ఆ గాయాల యొక్క నొప్పిని నివారించేందుకైతే మనకు ఈ తోపికూర అనేది పనిచేస్తూ ఉంటుంది. వాటి గాయాల మీద ఇన్ఫెక్షన్స్ కాకుండా, అది సెఫ్టీ కాకుండా ఇది యాంటీబయాటిక్లా కూడా పనిచేస్తూ ఉంటుంది. వాపులకు కానీ గోర్లు గిరికపోయినప్పుడు వాటి గాయాలకు, వాపులకు, దెబ్బలకు అయితే మనకి ఇది బాగా పనిచేస్తూ ఉంటుంది. దీన్ని స్ప్రే చేస్తే సరిపోతూ ఉంటుంది. ఇది మనకు స్ప్రే లాగా ఉంటుంది కనుక గమనించాను ఫ్రెండ్స్. కోళ్ళు ఉన్న ప్రతి ఒక్కరు కూడా ఇది అందుబాటులో పెట్టుకోండి. ఎందుకంటే ఒక్కో సమయంలో అవి పొడుచుకుంటూ ఉంటాయి, దెబ్బలు తాకుతూ ఉంటాయి. కనుక మీరైతే తెచ్చి మీ కోళ్ళకైతే వాడుకోండి. ఓకే ఫ్రెండ్స్.